네, 안녕하십니까. 착강고다리 사장 박준석입니다. 오늘은 제가 춘천에 있는 그 유명한 집을 왔습니다. 지금은 굉장히 이른 시간입니다. 아침에 지금 7시가 조금 넘었는데요. 한번 볼까요? 주변을 볼까요? 예. 쭉 돌아보면 이곳은 춘천의 그 소양강댐 밑에 그 이렇게 음식점들이 많이 모여 있습니다. 그 중에 제가 오늘 온 곳은 저기 보이시는 저 토담이라는 곳입니다. 예, 토담. 예. 방송 뭐 VJ 특공대에도 나왔었고 뭐 굉장히 유명한 집입니다. 제가 이곳을 알게 된 것은 그 지금부터 한 10년 전인 것 같아요. 10년 전에 우연히 이곳을 왔다가 닭갈비 먹어야겠다 생각을 했다가 이 토담이란 곳을 왔는데 너무 예쁜 거예요. 그래서 제가 이곳에서 또 밥을 먹는데 또 너무 깔끔하고 사장님의 마인드가 너무 훌륭하시더라고요. 그래서 제가 이렇게 여기 보면 뭐 이렇게 써 있거든요. 뭐라고 써 있냐면 방송에 나갈 때 그 자막에 그 정원에서 먹는 세 가지 맛 닭갈비 써 있거든요. 세 가지는 뭐 고추장 맛, 간장 맛, 소금 맛 이렇게 되죠. 그래서 그 토담 숯불 닭갈비 이렇게 되어 있는데 이곳 사장님이랑 말씀을 나누면서 제가 너무 이 사람이 대단하신 분이다라고 생각해서 이것저것 물었더니 이렇게 서울에 그땐 살고 계셨고 잠실 쪽에 살고 계셨고 이곳 춘천이 좋아서 이곳에 이렇게 닭갈비 집을 열게 되었다고 했습니다. 오늘은 이 토담 숯불 닭갈비 한번 돌아보면서 어떤 점들이 이 집에 그 굉장히 좋은 점인지 그 좀 한번 알아봤습니다. 우선 입구부터 보면요. 입구에 이렇게 그 주차장이 좀 있습니다. 입구에 주차장이 딱 이렇게 있고 전 주차장이 있고 이 가운데에는 이 현관 중앙 현관인데 여기에 그 대기석이 있습니다. 줄이 항상 길게 서니까 뭐 에버랜드 가면 있는 것이 있어요. 이렇게 따뜻하게 덮여주는 난로가 이렇게 문 앞에 쫙 서 있습니다. 그리고 가서 보면 여기서부터 그 약 10분 소요 예정이라고 써 있습니다. 그리고 그 또 와서 안에 들어와서 보면 이렇게 포장 택배가 가능하다라는 것도 있고요. 그 다음에 커피숍 이 사장님께서 또 커피숍 인테리어를 서울에서 많이 하시서 그런지 또담 카페 어스 17 769 스트리트 해가지고 이 토담 숯불 닭갈비 영종 지참하면 커피 값에 30% 할인해 준다 이렇게 해서 이렇게 토담 카페 어스 17 그다음에 그 769 스트리트 이렇게 돼 있습니다. 굉장히 인테리어도 잘 돼 있는 것 같습니다. 제가 처음 왔을 때는 지금 여기 보이는 이 토담 본관이 있는데 요거만 있었습니다. 그래서 그 이쪽에는 그 왼쪽에 지금 울타리가 이렇게 좀 안으로 많이 당겨졌는데 지금 왼쪽으로 더 한 7, 8m 더 길면서 여기 정원처럼 꾸며져 있었거든요. 그래서 이 밖에서 처음 식사를 했었는데 지금은 이렇게 넓은 뭐 아이고 서울에서도 이런 주차장 만들기가 쉽지 않을 텐데 이렇게 주차장 공간이 엄청 넓게 돼 있습니다. 서울에서는 이렇게 하기도 쉽지 않겠죠. 지방이니까 가능할 텐데 참 부럽습니다. 이런 넓은 주차장. 다행히 뭐 저희 가게에도 주차장이 좀 넓어서 다행인데 저 뒤에는 여기 사장님께서 운영하시는 토담 카페가 있습니다. 토담 카페가 이렇게 있고 바로 소양강댐에서 내려오는 그 물들을 이렇게 바라보면서 커피 한 잔 강물을 바라보면서 식사할 수 있게 지금 보이는 이곳이 제1주차장이고 저 밑에 내려가면 제2주차장이 있습니다. 예. 이 주차장만 봐도 이곳에 손님들이 얼마나 많이 오는지를 알 수 있죠. 뭐 이렇게 밑에 또 제2주차장이 있고 이 뒤에 공간이고 오다 보니 뒷공간으로 오게 되었는데 뒤로 해서 이제 한번 보겠습니다. 여기는 뭐 냉동 창고인 것 같습니다. 네. 아유 주인도 없는데 직원도 없는데 제가 열심히 돌고 있습니다. 저는 이곳이 정말 너무 좋습니다. 가끔 올 때마다
이걸 꼭 오게 되는 것은 정말 맛있기도 하고 이런 편안하게 해놓은 이 인테리어도 너무 좋고, 예. 여기는 식사를 할 수 있는, 바로 여기 안에가 바로 식사할 수 있는 공간인데, 삼면이 이렇게 유리로 되어 있고 이 안에는 이렇게 예쁘게 깔끔하게 테이블이 배치가 되어 있습니다. 이곳에도 보면 하나 둘셋넷다여한 12개 정도의 테이블이 있고, 이 밖에도 야외에서도 이렇게 식사할 수 있게 돼 있고, 이 공간들이 꼭 이렇게 동네에 시골에 이렇게 마당도 있고 한 집들을 연상하게 합니다. 그리고 여기는 야외 식사할 수 있거나 좀 쉴 수도 있는, 아니 커피 한 잔 더 드실 수 있는 곳이고, 이곳은 또 우리 사장님께서 또 멋지게 장작을 이렇게 해놓은 불을 떼서 따뜻하게 이렇게 할 수 있는, 지금 뚜껑이 지금 덮여 있는데요. 뚜껑 열면 이 안에서 장작을 펴서 따뜻하게 이렇게 장작을 사방에 썰어놨고, 우리 어제도 어이구 고양이가 있네요. 네. 네. 예쁜 고양이가 있습니다. 장작 불을 지펴서 불을 뗄 수 있는 곳, 이렇게 멋지게 나무를 쌓아놔서 벽을 만들었습니다. 사면을 이렇게. 예. 하여튼 우리 사장님께서 이게 중간중간에 이렇게 정원처럼 나무가 이렇게 있고, 또 이곳은 또 야외에서 식사할 수 있는 그런 곳이고, 또 이쪽으로 가면 이제 별관이 있습니다. 별관이 몇 개가 있거든요. 한두 개가 아닙니다. 여긴 별관인데 테이블이 하나, 둘, 셋, 넷, 5개, 하나, 둘, 셋, 4개. 테이블이 이 별관에 지금 20개가 있거든요. 그래서 여기 사면이 유리로 되어 있습니다. 사면이 유리로 되어 있는 정말 멋지게, 그리고 나무 자연과 이렇게 어우러져서 되어 있는 그런 공간입니다. 이쪽에 하면 또 별관이 또 있습니다. 여기 신관이라고 표현해 놨네요. 또 신관이 또 이쪽에 이렇게 있습니다. 여기도 하나의 어떤 별채처럼 되어 있어서 이곳에서 음식을 하고 그런 것을 전에 한번 먹어본 적이 있습니다. 그리고 저 뒤에도 보면 조금 이렇게 보이는데 컨테이너 같은 박스들이 있는데, 여기가 바로 제가 보기에는 냉동 창고 같은 것이 아닐까, 물건들 보관하는, 음식 보관하는 곳이 아닐까 싶습니다. 정말 규모가 꽤 큽니다. 또 여기도 또 별관이 또 있고, 네, 별관이 뭐 한두 곳이 아닙니다. 이렇게. 근데 별관들은 대부분 사면이 유리인, 여기 보면 별관, 이렇게 토담 별관 이렇게 써 있는데, 이 첫 번째 이곳이 별관이었거든요. 이곳에도 제가 한번 모임에서 다른 분들을 모시고 와서 식사를 했고, 다들 너무 만족스럽고, 이 춘천에 이런 곳이 있다라는 게 너무 놀랍다라고 했던 적이 기억납니다. 예. 정말로 커다란 하나의, 규모로 보면 너무 커서 으리으리하고 막 너무 중압감이 올 것 같은데, 편안하게 이 바닥에도 이렇게 돌이 깔려 있어서 이렇게 굉장히 뭐 시골집에 온 것 같은 느낌. 또 저 밖에도 또 이렇게 야외 테이블이 또 있습니다. 아이고, 하여튼 저처럼 테이블 20개 가지고 장사하는 사람은 생각할 수 없을 만큼 굉장히 큰 규모이고요. 지금 이곳 보이는 곳은 토담 숯불 닭갈비 전문점이 써 있는데, 이곳은 전국 택배하는 박스를, 아이스박스에 음식물을 넣고 이렇게 하는 것을 하는 곳이더라고요. 그래서 뭐 위생 뭐라고 써 있었는데, 예, 이렇게 돼 있고, 뭐 위생실 뭐 이렇게 써 있더라고요. 이곳에서 전국 택배 하는 것을 막 포장하고 박싱하고 이렇게 하고 있더라고요. 바로 배송도 되고. 지난번에 왔을 때도 저 앞에 굉장히 많이 서 있는 걸 봤습니다. 박스가 이렇게 쌓여져 있는 것을. 하여튼 이 안에가 저는 너무 사랑스럽고 너무 아름답고, 그리고 너무 편안하고, 그러면서도 또 도회적인 그런 세련된 느낌을 맛볼 수 있고. 자, 여러분 이곳이 무엇일 것 같습니까? 토담조 써 있고 되어 있는데, 예. 이곳은 바로 놀랍게도 화장실입니다. 화장실을 이렇게 멋있는 화장실은, 나무로 이렇게 멋지게 되어 있는 이런 화장실은 제가 지금까지 본 적이 없는 것 같아요. 너무 멋있게 여자 화장실, 남자 화장실 되어 있는데, 정말로 세련되게 이렇게 나무로 외장이 되어 있는 그런 멋진 곳입니다. 예, 지금까지 이렇게 쭉 한번 돌아봤는데요. 지금 아침 한 7시 반이 되어 오는데도 정말로
그 시골 동네에 온 것 같은 느낌과 깔끔하게 정리되어 있는 그런 어떤 느낌과 고양이가 또 와서 저보고 왜 왔냐고 빨리 가라고 막 그러는 것 같네요. 이제 고양이가 가라고 하니까 가야 될 것 같습니다. 막 가라고 저를 떠밀어내고 있습니다. 그래 갈게. 예. 하여튼 낮에 한번 또 식사하면서 한번 또 촬영 한번 해보겠습니다. 지금까지 이 그 고양이 때문에 도망가면서 찍는 착한 코다리 사장 박준석입니다. 좋은 하루 되십시오. 네, 입구에 이렇게 예쁜 우체통도 있습니다. 반려견은 좀 밖에 자제해 달라고 써 있기도 하고. 예. 멋진 하루 되십시오. 이상입니다. 감사합니다.